안녕하세요. 이 편지를 시작하기까지 참 오랜 시간이 걸렸습니다. 글을 쓰다 몇 번을 접었는지 모르겠습니다. 무슨 말을 해야 할지 몰라 망설였고 아무 말 없이도 이미 모든 게 전해졌을까 싶어 다시 덮기도 했죠. 하지만 오늘은 꼭 이 말을 하고 싶습니다. 당신이 없는 이 계절을 살고 있는 저희 이야기를, 그리고 당신에게 하고 싶은 말을요. 그날 아침엔 유난히 당신이 늦게 일어났지요. 그날 아침 당신은 평소보다 조금 늦게 눈을 떴습니다. 나는 평소처럼 부엌에 서서 따뜻한 된장국을 끓이고 있었고요. 당신이 좋아하던 쑥갓을 조금 넣고 멸치 육수를 진하게 우려냈죠. 당신은 부스스한 머리로 주방으로 와서 조용히 내 어깨를 토닥였습니다. 그것이 당신의 마지막 인사였는지도 모르겠습니다. 식사를 마친 뒤 당신은 마당의 의자에 앉아 잠시 눈을 감았습니다. 햇볕이 따뜻했던 오후였고 바람이 아주 잔잔하게 불었죠. 나는 방에서 바느질을 하고 있었는데 한참이 지나도록 당신의 기척이 없더군요. 그렇게 조용히 아무 말 없이 아무 고통 없이 당신은 나보다 먼저 세상을 떠났습니다. 밥 한 끼가 이렇게 힘들 줄이야. 당신이 없는 식탁은 처음엔 너무도 낯설었습니다. 숟가락을 2개 놓던 손길은 멈칫했고 국을 뜨다 말고 눈물이 먼저 뚝 떨어졌죠. 당신은 매번 반찬 투정도 없이 그저 잘 먹었어 한마디만 하던 사람이었죠. 그 말 한마디가 그 빈 그릇이 이제는 사무치게 그립습니다. 밥 한 끼가 이렇게 외로운 일일 줄 그땐 미처 몰랐습니다. 옷장을 여는 일이 가장 무서웠어요. 당신의 셔츠 한 장, 세탁기에 돌리지 못한 채 며칠을 품에 안고 잠들었어요. 당신이 입던 자켓, 당신이 매던 목도리, 그 모든 것에 당신의 온기가 남아있었죠. 그런데도 사람들은 말합니다. 이제 정리하셔야죠. 그 말이 칼처럼 아프더군요. 당신을 정리하는 일 같은 건 평생 하지 못할 것 같습니다. 아무도 몰라주는 침묵의 시간. 친구들이 종종 전화를 줘요. 괜찮냐? 고 묻습니다. 그 말조차 미안할 만큼 나는 괜찮지 않은데 괜찮다고 말합니다. 자식들도 바쁘고 가끔 오는 손주의 웃음에 잠깐 웃다가도 문을 닫고 나면 다시 조용해져요. 당신이 없으니 이 집의 소리도 사라졌습니다. 라디오 소리, 당신의 기침 소리 모두 다 그리워집니다. 침묵은 때론 고요보다 훨씬 무거운 것이더군요. 그날 처음으로 병원에 혼자 갔어요. 병원 진료일이었어요. 당신은 늘 같이 가줄게 하며 손을 꼭 잡고 병원 문을 열어주었죠. 그날은 혼자 옷을 챙겨 입고 혼자 진료실에 앉아 혼자 의사의 말을 들었습니다. 조금만 더 주의하셔야 합니다. 당신이 들었다면 뭐라고 했을까요? 나보다 먼저 가버린 당신이 왜 이렇게 원망스러운지, 왜 이렇게 보고 싶은지. 사진 속 당신은 항상 젊은데 거실 한쪽에 걸린 당신의 사진은 늘 웃고 있어요. 지금도 마치 금방 돌아올 것처럼요. 사진 속 당신은 늘 70의 모습인데 나는 어느덧 74가 되어 있습니다. 이제는 당신보다 더 나이가 들어버렸어요. 시간은 나만 데려가고 당신은 그 시간 속에 멈춰 있습니다. 그것이 가장 슬프고 또 아름답습니다. 그 사진 앞에서 매일 아침 인사를 건넵니다. 잘 있었어, 여보. 생각해보면 우리 인생 참 조용했던 것 같아요. 우리는 크게 싸운 적도 자주 외출한 적도 없는 부부였습니다. 당신은 늘 묵묵한 사람이었고 나는 그런 당신에게 늘 답답해하며 말이 많았죠. 그런데 지금은요. 그 말 없는 고요가 그리워집니다. 아무 말 없이 앉아 TV를 보던 그 저녁 시간. 한겨울 이불을 같이 덮고 따뜻한 발을 서로 느끼던 새벽. 당신이 차를 몰고 나가서 사온 따끈한 호빵 하나. 그 자잘한 기억들이 지금은 너무나도 소중하고 눈물 나도록 그립습니다. 사람이 그렇게 쉽게 늙고 그렇게 쉽게 외로워지는 줄 몰랐어요. 당신이 떠난 지 어느덧 5년이 지났습니다. 사람들은 말하더군요. 시간이 약이라고. 하지만 시간이 지나면 익숙해지기는 해도 그리움은 사라지지 않더군요. 오히려 더 짙어졌습니다. 식탁에 나 혼자 앉아있는 시간이 말이 없는 텔레비전 소리만 방안을 채울 때 문득문득 당신 이름을 부르고 싶은 순간들이 너무 많습니다. 혼자 밥을 먹는 것도 익숙해졌고 혼자 마당의 꽃을 돌보는 것도 이젠 나름 능숙해졌어요. 하지만 그게 행복하다는 뜻은 아니에요. 그저 살아가는 법을 배운 것뿐입니다. 고맙다고, 참 많이 고맙다고 왜 그 말을 못했을까요? 당신은 늘 나보다 먼저 일어나 장을 받고 마당에 눈을 치웠고
말없이 빈 물컵에 물을 채워두곤 했죠. 그런 당신에게 나는 언제 단 한 번이라도 고맙다 고 진심으로 말한 적이 있었을까요? 살다 보니 알겠더군요. 고마움은 당연한 게 아니었습니다. 당신이 해주던 모든 일은 사랑이었고 배려였고 나를 위한 당신만의 방식이었단 걸요. 늦었지만 이제야 말합니다. 당신 참 많이 고마웠어요. 당신 없이도 봄은 다시 오고 꽃은 피더군요. 당신이 떠난 다음 해에도 마당에 매화가 피었습니다. 햇살은 여전히 따뜻했고 아이들은 여전히 바쁘더군요. 처음엔 억울했어요. 왜 당신이 없는 세상이 아무렇지도 않게 돌아가는 건지, 왜 사람들은 당신을 잊고 웃을 수 있는지. 하지만 이제는 알아요. 우리가 살아야 하는 이유는 사랑했던 사람을 기억하며 그 사람의 몫까지 오늘을 살아내는 거라는 거려. 당신이 없어서 허전한 오늘도 그래서 저는 더 열심히 살아야겠다고 생각해요. 당신이 내가 무너지지 않길 바랄 테니까요. 당신이 없는 삶도 살아보니 결국 당신이 있던 삶이 더 좋았어요. 이제는 눈을 감으면 당신이 웃는 얼굴이 먼저 떠오릅니다. 우리가 함께 했던 집, 함께 걷던 길, 함께 나눈 밥과 말과 시간들. 나는 아직 그 속에 살고 있고 그 기억이 나를 하루하루 이끌어주고 있어요. 당신은 이제 어디쯤 있을까요? 햇볕이 따뜻한 곳에 앉아 여전히 나를 바라보고 있을까요? 그렇다면 부디 이 말을 전하고 싶습니다. 당신이 없지만 나는 잘 살아가고 있어요. 그리고 여전히 당신을 사랑합니다. 우리는 때로 너무 늦게 깨닫습니다. 사랑은 곁에 있을 때 표현해야 한다는 걸요. 이 편지가 누군가의 그리움의 작은 위로가 되기를 바랍니다. 그리고 지금 이 순간 당신이 사랑하는 사람이 곁에 있다면 꼭 말해주세요. 당신 덕분에 나는 오늘도 살아갈 수 있다고. 함께 해주셔서 고맙습니다. 다음 시간에도 마음을 담은 이야기로 찾아뵐게요. 지금까지 늦은 오후의 이야기를 들어주셔서 감사합니다. 영상에 공감하셨다면 화면을 2번 톡톡 두드려 주시거나 좋아요 버튼을 눌러주세요. 구독 버튼과 채널 상단의 링크를 통해 더 많은 이야기를 나눌 수 있도록 응원 부탁드려요.